హాయ్, వెల్కమ్ టు దుర్గా వంటలు. ఈరోజు మనము కారపూస ఎలా తయారు చేసుకోవాలో చూద్దాము. 4 గ్లాసుల బియ్యం పిండికి 1 గ్లాసు మినపప్పు వేయించి పొడి చేశానండి మిక్సీలో. తర్వాత 4 స్పూన్ల కారం, 4 స్పూన్ల ఉప్పు వేశాను, 1 స్పూన్ జీలకర్ర, 4 స్పూన్లు నువ్వులు, 2 స్పూన్లు వాము, కొంచెం ఎల్లిపాయ ముద్ద, చిన్న నిమ్మకాయ అంత సైజు వెన్న వేసుకోవాలి. ఇవన్నీ బాగా కలుపుకోవాలి. పిండిలో మంచి కలిసేలా కలుపుకొని నీళ్లు పోసి ముద్దలాగా చేసుకోవాలి. ఇప్పుడు స్టవ్ మీద కళాయి పెట్టుకొని ఆయిల్ పోసుకొని మురుకుల గిద్దెల్లో పిండి పెట్టుకొని ఇలా కారపూస ఒత్తుకోవాలండి. ఆయిల్లో 2 వైపులా మంచి గోల్డెన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. చూసారా ఎంత బాగుందో కలరు. ఇది నోట్లో వేసుకుంటే కరిగిపోతుందండి. మంచి బోల్ వచ్చి మురుకులు కరకరలాడుతూ చాలా బాగుంటాయి, ఎంతో టేస్టీగా ఉంటాయి. మినపప్పు కదండి, పొట్ట కూడా ఉబ్బదు, శనగపిండిలాగా ఎంత తిన్నా కూడా బాగుంటుంది. పిల్లలు కూడా ఇష్టంగా తింటారు. ఈ రెసిపీని మీరు తప్పకుండా ట్రై చేసి చూడండి. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. దుర్గా వంటలు. థ్యాంక్ యూ.